그거 타는 거 가지고 따뜻한 게 아니라 이 안에 추결이 돼 있거든요. 다 날아가는 게 아니라 이걸 뜨끈뜨끈하게 돌을 데워 놓는단 말입니다. 그 열이 이쪽으로 쏘고 있기 때문에 여기서 실외에서도 이만큼 따뜻함을 느낄 수가 있는 거예요. 그게 벽난로라는 거죠. 그게 제대로 된 거예요. 연기 안 나옵니다. 절대로 먼지 안 나옵니다. 집안에 냄새 없습니다. 불 피우기 쉽습니다. 널찍하게 해서 뭐 문이 열고 있는 게 아니니까. 그리고 재치우기 쉽습니다. 뭐 이렇게 재 끄는 다음에 이거 재 못와가지고 하려면 실내로 먼지 날립니다. 100% 날립니다. 얘 그런 거 없습니다. 이걸 담아가지고 깡통에다 그냥 담아도 실내로 여기 절대로 안 나옵니다. 네. 그런 일이 없습니다. 그리고 그럼 제일 쉽지 않습니까? 그보다 쉬운 재치우는 일이 그보다 쉬운 일은 없잖아요. 뭐 쓸어 담아가지고 제 다시 받아서 밖에 이거 하고는 완전히 차원이 다른 문제죠. 그리고 내구성 면에 있어서 그 원리는 여기가 연통이 길고 빰뺑이는 앞이 있습니다. 자, 연통을 100m 해놔도 바람 불면 연기 좀 나옵니다. 그러면 연통이 높기 때문에 연기가 이쪽으로 안 나온다는 것은 전혀 안 맞는 방법입니다. 그럼 뭐 이런 집에 이런 데니까 연통만 2개만 더 달리면 연기 안 나올 거 아닙니까? 그래서 아무 소용이 없다는 거예요. 그렇게 계산해가지고 맨날 연기하는 길에 살 수밖에 없어요. 뒷면 한번 보여요. 예? 냄새가 안 나잖아. 절로 다 빨려들어가면 전혀 치는 거구나. 벽 쪽에다 한짝 그냥 갖다 놓으면 되는 거야. 아니 저기다 고구마를 넣으면 아주 좋을 것 같은데 가격대는 얼마? 딱 빠졌는데 그게 시공돼 내가 있잖아요. 아, 보기에. 고구마 준비 저기 돼 있어요. 아이 이제 그러면 넣으려고요. 그냥 넣어야지 내가 먹고 가죠 참. 죄송합니다. 아. 이따가 오세요. 딱 보니까 그게 빠졌어. 예, 한 바퀴 도시다 오세요. 같으면 열이 엄청 나요. 위에다가 고구마 꺼먹게 이렇게 만들어가면 되겠네. 아니 저기다 누나도 달리고요. 예. 구멍 뚫어봐가지고 요거 우리는 이게 덩어리를 파는 게 아니고 안에 시스템을 팝니다. 안에 시스템. 그런 모든 것들이 완벽하게 작동되어 있는 시스템을 그 집을 시공을 해드리면 그 집이 허물지 않는 이상은 책임을 져드립니다. 그러니까 100년까지는 제가 책임지고 보증을 해드린다는 거죠. 왜냐 그러면은 집에다가 이런 것을 빌트인 해가지고 박아놨을 적에 안 되면은 그 집을 어떻게 하겠습니까? 뜯어갈 수도 없는 거고 그렇기 때문에 그런 모든 보장을 해드립니다. 가격은 얼마나 가요? 2,500입니다. 시공비. 크기하고 상관없습니다. 원래 이거보다도 배나 더 크게 해달라 그러면 제가 100만 원 더 받을 수도 있습니다. 그래서 작게 해달라고 해가지고 싸다 이건 아닙니다. 근데 난방력 말씀드렸다시피 난방력이라든지 그런 부분에서는 그 어떤 것보다도 탁월한. 그리고 자 난로라는 것이 물론 난방도 필요하지만 정수도 필요하잖아요. 둘러 앉아가지고 고기도 구워 드시고 친구들끼리 와인도 한잔 하시고 이 앞에서 재밌는 일을 할 수가 있잖아요. 불이 이렇게 드러나 있으니까 그 재미를 돈으로 한 사람은 대단한 거잖아요. 전원주택에서 겨울에 뭐 하실 겁니까? 예? 자, 그럼 이걸 다 내보내고 이 구멍만 놔둬도 됩니다. 집 밖으로 다 내보내고 이 구멍만 놔둬도 되고 너희 또 열수가 이렇게는 못하다 그러면 줄이면 되고 우리가 이게 모델이 정해진 건 없습니다. 모델이 정해진 이걸로다가 지금 저 모델을 하면 작게 하면 되죠. 이것도 3분의 2 크기로 줄인다든지 이 모델로다가 지금 3분의 2도 됩니다. 가격이 지금 말씀하신 크게 하고 나오고 크기하고 관계없다는 이야기야. 여기에 이런 게 보면은 이게 연기 나오는 분들 위해서 여기는 양쪽 옆도 없습니다. 그죠? 뒷벽밖에 없어요. 뒷벽. 이래도 연기하고는 상관없으니까 이 정도 되면 안전하게 그죠? 네. 그리고 이거는 양쪽에 뚫려 있어가지고 양쪽에서 불을 마주대고 떼는 거. 또 크기가 사람이 들어가서 누울 수 있을 만한 크기도 있고 여기 사람 못 들어갈 만한 맨홀 뚜껑만한 크기도 있고 뭐 이거하고 똑같은 모델도 있네요. 거실에 사람 크기만한 사람 키 크기만한 난로도 있고 그러니까 난로 모델은 없다고 봐요. 그때 디자인 원하는 대로 해주다. 그럼 주문 제작 모양 색깔 뭐 느낌 다 주문 제작해 드립니다.